އަތަމަނެންވިން ޝާޒް، އަޅުގަނޑުގެ ސުވާލަކީ، އިޤްތިޞާދުގަ ބުންވަރު ޖައްސާ ފުޅާކޮށް، ކޮޅަށް ނެގި ވާހަކަ ރައީސް ޒުއިމު ވިދާޅުވެއްޖެ ނޫންތޯ؟ އިޤްތިޞާދު ކޮޅަށް ނެންގެވީ ކިހިނެއްތޯ؟ އާދެ، ޝާޒް ވަރަށް ޒާތެއްގެ އެ ސުވާލެއް ތިޔަ ކުރެއްވި ދެއްތޯ؟ ދެން ތިޔަ ވާހަކަޔަކީ ވެސް އެންމެ ފަހުން މި ޕާޓީގެ ފަރާތުން އަރިއަތޮޅުގަ މި ބޭއްވުނު ޖަލްސާގަ ރައީސް ދެއްކެވި ވާހަކަފުޅެއް ތިޔަ ވާހަކަފުޅަކީ ދެއްތޯ؟ ދެން ރައީސް ވިދާޅުވި އެއްޗެއް ތި ހަމަ ޝާޒް ތިޔަ ވިދާޅުވީ އިޤްތިޞާދުގަ ބުންވަރު ޖައްސަމުން، އިޤްތިޞާދު ފުޅާ ކުރަމުން، އިޤްތިޞާދު ކޮޅަށް ނަގަމުން، އިޤްތިޞާދުގަ ބާރު ޖައްސަމުން ދެއްތޯ؟ ދެން ކިހިނެއްހޭ އެކަން ކުރެއްވީ ދެއްތޯ؟ ދެން ޝާޒަށްވެސް އިނގިވަޑައިންނަވާނެ ދެއްތޯ؟ އާއްމުކޮށް އެއްޗެއްގަ ބުންވަރު ޖައްސަންޏާމުން އެ ކޮންމެސް އެއްޗެއް ދޭން ޖެހެން ދެއްތޯ؟ އާއްމުކޮށް މީސް މީހުންގެ ގައިގަ ބުންވަރު ޖައްސަން މި ދެނީ ގުލްކޯޒް ކަހަލަ އެއްޗިހި ކުރުނބާ ފެނާ ދެއްތޯ؟ ދެން މާބޮޑަށް ހާލު ދެރައްޔާމު ބާރލީ ކަހަލަ އެއްޗިހި ކައްކައިގެން ބޯން ދެނީ ދެއްތޯ؟ ދެން މި ބައެއް ފަހަރު ތެޔޮ ދަމާލައިގެން ވެސް ދެއްތޯ؟ މި ބުންވަރު އާދެ ދެއްތޯ؟ ކޮންމެސް ވަރަކަށް ވަރު ޖެހިލާ އެ މީސް މީހުން ދޭންނޫންތޯ ރަށްރަށަށް ދެއްތޯ؟ މާބޮޑަށް މިހެން އެއްކަލަ ފައިތަންތާގަ ތެޔޮ ދަމާލަން އެ ފައިގަ މާބޮޑަށް ވަރު ނުހުންނާތީ ދެއްތޯ؟ ދެން މިސާލަކަށް ވެލި މޮޑެލާ ސެދުދާނެ އެ އިޤްތިޞާދުގަ ދެއްތޯ؟ އެވެސް މީހުން ބުންވަރު ޖައްސަން ކުރާ ކަމެއް. ދެން އެ އިޤްތިޞާދު ފިޒިއޮތެރަޕީ ސެދުދާނެ އެވެސް ބުންވަރު ޖައްސަން ކުރާ ކަމެއް ދެއްތޯ؟ ދެން ކޮޅަށް ނަގަން އެކި ކަންކަން ކުރޭ ދެއްތޯ؟ މިސާލަކަށް އާއްމުކޮށް މި ބޯ ކުރުކޮށް ކޮށާފަ ހުންނަ މީހުން އިސްތަށިގަނޑު މިހެން ކޮޅަށް ޖަހާލަންޏާމުން އެކަ މި ޖެލް ކަހަލަ އެއްޗިހި ހާކާލައިގެން ދެއްތޯ؟ އިސްތަށިގަނޑު ކޮޅަށް ނެގޭ އެކަލަ ހެއާ ސްޕްރޭ އެއްޗިހި ޖަހާލައިގެން އިސްތަށިގަނޑު ކޮޅަށް ނެގޭ. އެމީމަ އިޤްތިޞާދަށް ސްޕްރޭ ވެސް ޖަހާލެވިދާނެ، ޖެލް ވެސް އުނގުޅާލެވިދާނެ ދެއްތޯ؟ ދެން ނޫނިޔާމުން އަތުލަފި ކޮށްގެން ވެސް ބައެއް ފަހަރު ކޮޅަށް ނެގޭ ދެއްތޯ؟ ދެން ކޮޅަށް ނަގާފަ އެއްޗެއް ވިއްދާފަ ވެސް ބެހެއްޓިދާނެ ދެއްތޯ؟ ދެން ވަރަށް ގިނަ ގޮތްގެން ހުރޭ އިނގޭތޯ؟ އެ ލަނބުރާން ޖަހާފަ ވެސް ބެހެއްޓިދާނެ. ދެން އެ އިޤްތިޞާދު ރައީސް ޒުއިމު ކޮޅަށް ނެންގެވީ އެ ކިހިނެއްތޯ ސީދާ އަޅުގަނޑަކަށް ނޭނގެ އިނގޭތޯ؟ އަޅުގަނޑު މި ކީ އެއްކަލަ ކޮޅަށް ނެގޭ ގޮތްގޮތް މި ކީ އިނގޭތޯ؟ މާ ބޮޑަށް ވަރު ނެތިފަ ވެއްޖާމުން ދެން ޖެހެނީ އަތުލަފި ކޮށްލައިގެން ނަގަން ދެއްތޯ؟ އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް އެކަހަލަ ގޮތެއްހެން އެވީ. ދެން އަތަމަން ހުރާގެ އިޤްތިޞާދު މިހާރު ކޮޅަށް ޖެހިފަ އެހެރީ އިނގޭތޯ؟ ރައީސް އެ ވިދާޅުވާ ގޮތުން ވިއްޔާމު. ދެން ހަމަ އެ ކުރިން އެއްކޮށް ހަމަ އެ އިޤްތިޞާދު އޮތީ ވެއްޓިފަ އެވެސް ބޮޑު އަނދަވަޅެއްގެ ތެރެއަށް އިނގޭތޯ؟ އެތަނުން ނަންގަވައިގެން އެ އިޤްތިޞާދު ކޮޅަށް އެ ޖެއްސެވި. އެހެންވީމަ އެއީ ދެން އަޅުގަނޑަކަށް ނޭނގެ އިތުރަކަށް. ދެން ރައީސް އަރިހުގަ އެ ޝާޒް އައްސަވާލައްވައިފިއްޔާމުން އަޅުގަނޑަށް ހީވަނީ އެ ތަންކޮޅެއް ބޮޑަށް ފަސޭހަވާނެ ތީގެ ޖަވާބު އިނގޭތޯ؟